ދެން މި ވެރިކަން ނިމިގެން ދިޔައިރުގަ ހުންނާނެތޯ ފާހަގަކޮށްލެވޭ ކާމިޔާބީތަކެއް ވެސް ހޯއްދެވިފަ، ތަރައްޤީގެ މުހިއްމު ފިޔަވަޅުތަކެއް ވެސް އެޅުވިފަ، ކަންތައްތަކެއް ވެސް ފެއްޓެވިފަ. އެގޮތުން މަނިކުފާނުގެ މި ވެރިކަމުގެ ދެ އަހަރު ތެރޭގަ ދެން ކުރިން ފާހަގަކުރެއްވި ނާއިބު ރައީސް ކަމުގެ ތެރޭގަ އެހެން ފާހަގަކޮށްލެވޭ ބައެއް ކަންތައްތައް. ރައީސް ކަމުގެ މި ދެ އަހަރު ނިމިގެން ދިޔައިރު އެހެން ފާހަގަކޮށްލެވޭ ކާމިޔާބީތަކެއް ކޮބާތޯ؟ އެބަހުރި ބައެއް ކަންތައް ދެއްތޯ އަޅުގަނޑުވެސް، އެއްވެސް ރައީސަކު މި ޚާއްޞަކޮށް ފުރަތަމަ ދެތިން އަހަރުގެ ތެރޭގަ ކުރާ ކަންކަމަކީ އެމީހަކު އަމިއްލައަށް ކުރާ ކަންތަކެއް ނޫން ހަމައެކަނި. ކުރިން ތިބި މީހުން ވެސް އޭގަ ކޮންމެސް ކަހަލަ ބިންގަލެއް އަޅާފަ އޮތީމަ. މިހާރު އަޅުގަނޑު ކުރި ބައެއް ކަންތައްތަކަކީ އެއީ ރައީސް ނަޝީދު ފައްޓަވާފަ ހުރި ކަންތައްތައް. އެހެން ނޫންތޯ؟ މިހާރު ރައީސް ޔާމީން ކުރައްވާ ބައެއް ކަންތަކަކީ އަޅުގަނޑު ފަށާފަ ހުރި ބައެއް ކަންކަން. އެގޮތުން އަޅުގަނޑަށް ފެށިފަ ހުރި ކަންކަމުގެ ތެރޭގަ ހިމެނޭ އެއްކަމެއް މި ލާމަތޮޅުގެ ދިގު މަގު ހެދުން. ދެން އަޅުގަނޑަށް އޭރު ގަބޫލު ކުރެވުނީ ކޮންމެސް ތާކުން ފައިސާ ހޯދައިގެން އެކަން ކުރުމަކީ އެ ވަރަށް މުހިންމު ކަމެކޭ. އެ ލާމަތޮޅަކީ އެންމެ ބިންބޮޑު މީސްކޮޅު މަދު އެއް ސަރަހައްދެއް. އެހެންވީމަ ސިނާއީ ގޮތުން ވެސް ތަން ކުރިއަށް ގެންދެވޭނީ އެތާނގެ މަގު ރަނގަޅަށް އޮވެގެން ކަމަށް ވިސްނިގެން އަޅުގަނޑު އެ މަސައްކަތް ޗައިނާގެ އެހީގަ އޭރުގަ ފައިސާ ހޯދުމުގެ މަސައްކަތް އަޅުގަނޑު ކުރީ. ދެން ހަމަ އެހެން މި ތި ބްރިޖުގެ މަސައްކަތް ވެސް މި އެންމެ ފުރަތަމަ އަޅުގަނޑު އެ ވާހަކަ ޗައިނާގެ ބޮޑުވަޒީރު ވެން ޖިއާބާއޯއާ ބައްދަލުކޮށް ވާހަކަ ދެއްކީ، ވާހަކަ ދައްކާ އެމްއޯޔޫގަ ހިމަނާފަ އޮންނާނީ. ދެން ފަހުން މި ބައެއް ކުރި ބައެއް އެހެން ކަންތައްތަކުގެ ތެރޭގަ އަޅުގަނޑު ވަރަށް އުފާވޭ. އައްޑުއަތޮޅު ރައްޔިތުން ފަހަރެއްގަ ގަބޫލު ނުކޮށްފާނެ އަޅުގަނޑު އައްޑުއަތޮޅަށް އެއްވެސް ކަހަލަ ޚިދުމަތެއް ކޮށްދިން ކަމަށް ގަބޫލު ނުކުރުމަކީ އެކަށީގެންވާ ކަމެއް. އެހެންނަމަވެސް އައްޑުއަތޮޅުގެ ގަމު އެއާޕޯޓް ބޮޑުކުރުމުގެ މަޝްރޫއަކީ އަޅުގަނޑު ވަރަށް ހިތްވަރު ލައިގެން ވަރަށް އުނދަގުލުން ނިންމި ކަމެއް. އެކަމަށް ދެކޮޅު ހެއްދެވި ބައެއް ވަރަށް ބާރުގަދަ ބޭފުޅުން ތިއްބެވި. އެހެންނަމަވެސް އެކަން ވެސް އިރާދަކުރެއްވީތީ ކުރެވުނު. ދެން ހަމަ އޭގެ އިތުރުން މި ބައެއް މަގުތައް ހެދުން ވެސް އިތުރު މަގުތައް އައްޑުއަތޮޅުގަ ވެސް ހެދުމަށް އަޅުގަނޑު މަސައްކަތް ކުރިން. ދެން ހަމަ އައްޑުއަތޮޅުން މި ގަމުން ސީދާ ފްލައިޓް އެންމެ ފުރަތަމަ ރާއްޖޭން ބޭރަށް ފެއްޓީ ވެސް އަޅުގަނޑުގެ ބެލުމުގެ ދަށުން. ދެން އެއާޕޯޓެއްގެ ވާހަކަ ދައްކާއިރުގަ ތިމަރަފުށި އެއާޕޯޓް އެ ހަމަ ފެށުނީއްސުރެން ހަދާ ނިންމީ އަޅުގަނޑު.